অসংখ্য ধন্যবাদ লক্ষ্মীনারায়ণ সিং সরকার মহাশয়কে। উনি স্পষ্ট জানিয়ে দিলেন, আমরা কিন্তু হারিনি, আমরা জিতে যাচ্ছি। কারণ যে জায়গায় আসলে আমাদের অস্ত্র 2006 বনাধিকার আইন, ডিএফও সাহেব কিন্তু সেটাকে জাম্প করতে পারেননি। আমাদের আইন আছে, আমাদের 2006 বনাধিকার যে আমাদের সম্বল আছে, সেটা আমরা লড়বো। আমাদের এখন বক্তব্য রাখবেন ভারত জাকাত মাঝি পারগানা মহলের জেলা সুসরিয়ে প্রফেসর শশীকান্ত মুর্মু মহাশয়। উনি ওনার মূল্যবান বক্তব্য রাখবেন। ক্ষুদ্র বক্তব্য রাখার জন্য ওনাকে অনুরোধ করছি। প্রথমেই দূর দূরান্ত থেকে আগত আমার আদিবাসী ভাই বন্ধু, মা বাবা, দিদি বোন সবাইকে আমি হুলসা জোহার জানাই। আপনারা শুনলেন, আমাদের লক্ষ্মীকান্ত বাবু অত্যন্ত সুন্দরভাবে বললেন যে আমরা যারা গিয়েছিলাম ডিএফও স্যারের সঙ্গে দেখা করতে, আমরা যারা মেমোরেন্ডাম ওখানে দিলাম, সেখানের প্রত্যুত্তরে আমরা পেলাম প্রশাসনিক যে অবজ্ঞা বা বলা যেতে পারে প্রশাসনের নাকি ঊর্ধ্বতন কর্তৃপক্ষের আদেশ অনুযায়ী কাজ হচ্ছে, এখানে ওনার করার কিছু নেই। আমরা মানলাম ঠিকই আছে যে ডিএফও সাহেব প্রশাসনের উচ্চতন আধিকারিকের বা অধিকর্তার কথা শুনে তিনি ই টেন্ডার জারি করেছেন, কিন্তু আমরা বারবার বললাম যে ই টেন্ডার জারি করার ক্ষেত্রে 2006 সালের বনাধিকার আইনের কি হলো? বনাধিকার আইন কি কোথাও বলেছে যে গ্রাম সভার সম্মতি ছাড়া ই টেন্ডার নেওয়া যায়? কিন্তু এর যোগ্য জবাব দেওয়ার জন্য প্রস্তুত রয়েছে। ᱮ Santal ᱵᱚᱭᱦᱟ ᱢᱤᱥᱤ, ᱟᱵᱚᱣᱟᱜ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱠᱚ ᱨᱮᱡ ᱵᱚᱱᱟ, ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮᱱᱟᱜ ᱫᱟᱨᱮ ᱠᱚ ᱢᱟᱜᱟ, ᱢᱟᱨᱟᱝ ᱵᱩᱨᱩ ᱠᱚ ᱫᱷᱟᱥᱟᱣ ᱛᱟᱵᱚᱱᱟ, ᱥᱩᱛᱟᱹᱱ ᱴᱟᱺᱰᱤ ᱠᱚ ᱞᱟᱯᱟ ᱞᱩᱰᱟᱹᱭᱟ, ᱟᱨ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱ ᱛᱷᱤᱨ ᱵᱚᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱞᱟᱹᱭ ᱯᱮ ᱢᱤᱫ ᱫᱷᱟᱣ᱾ ᱛᱟᱦᱮᱱᱟ ᱯᱮ ᱛᱷᱤᱨ? ᱡᱤᱣᱤ ᱵᱚᱱ ᱮᱢᱟ, ᱡᱤᱣᱤ ᱵᱚᱱ ᱮᱢᱟ᱾ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮᱱᱟᱜ ᱢᱤᱫ ᱠᱩᱸᱰᱤ ᱦᱟᱥᱟ ᱵᱟᱵᱚᱱ ᱮᱢᱟ, ᱢᱤᱫᱴᱮᱱ ᱫᱟᱨᱮ ᱵᱟᱵᱚᱱ ᱢᱟᱜ ᱦᱚᱪᱚ ᱠᱚᱣᱟ᱾ ᱛᱮᱦᱮᱧ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱ ᱱᱚᱰᱮ ᱠᱤᱨᱟᱹ ᱦᱟᱛᱟᱣ ᱯᱮ᱾ ᱥᱚᱨᱠᱟᱨᱤ ᱟᱫᱮᱥ᱾ ᱱᱚᱰᱮ ᱛᱮᱦᱮᱧ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ DPO deputation ᱨᱮ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱨᱮᱱ ᱢᱤᱫᱴᱟᱝ ᱜᱟᱹᱠᱷᱩᱲᱤ ᱵᱚᱱ ᱧᱟᱢ ᱠᱟᱫᱮᱭᱟ, ᱢᱟᱱᱚᱛᱟᱱ ᱫᱩᱨᱜᱟᱪᱚᱨᱚᱱ ᱢᱩᱨᱢᱩ᱾ ᱟᱨ ᱩᱱᱤ ᱫᱚ ᱚᱱᱚᱞᱤᱭᱟᱹ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟᱭ, ᱥᱟᱨ ᱯᱟᱛᱟᱢ ᱥᱟᱯᱲᱟᱣ ᱦᱚᱸ᱾ ᱩᱱᱤᱢ ᱠᱩᱞᱤᱭᱮᱭᱟ ᱱᱚᱰᱮ ᱫᱚ ᱪᱮᱫ ᱤᱥᱩ ᱤᱫᱤ ᱠᱟᱛᱮ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ? ᱦᱮᱸ, ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ DFO ᱴᱷᱮᱱ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱮᱢ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱤᱥᱩ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱵᱟᱧᱪᱟᱣ᱾ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮ ᱟᱵᱚᱣᱟᱜ ᱟᱹᱰᱤ, ᱢᱟᱱᱮ, ᱵᱤᱨ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ, ᱟᱵᱚᱣᱟᱜ ᱦᱟᱥᱟ ᱡᱟᱭᱜᱟ ᱢᱮᱱᱟᱜᱼᱟ, ᱡᱤᱵᱽ ᱡᱤᱭᱟᱹᱞᱤ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱡᱤᱵᱽ ᱡᱤᱭᱟᱹᱞᱤ ᱥᱟᱞᱟᱜ ᱫᱚ ᱟᱵᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚᱣᱟᱜ ᱥᱚᱦᱟᱵᱚᱥᱛᱷᱟᱱ ᱛᱟᱦᱮᱱ ᱢᱮᱱᱟᱜᱼᱟ, ᱥᱮᱫᱟᱭ ᱡᱩᱜᱽ ᱠᱷᱚᱱᱟᱜ ᱱᱤᱛᱚᱜ ᱦᱚᱸ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱢᱤᱫᱴᱟᱝ ᱯᱨᱚᱠᱨᱤᱛᱤ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱚᱱᱟ ᱥᱤᱥᱴᱮᱢ, ᱤᱠᱳᱥᱤᱥᱴᱮᱢ᱾ ᱚᱱᱟ ᱤᱠᱳᱥᱤᱥᱴᱮᱢ ᱨᱟᱹᱯᱩᱫ ᱞᱟᱹᱜᱤᱫ ᱤᱭᱟᱹ ᱠᱚ, ᱵᱤᱫᱮᱥᱤ ᱠᱳᱢᱯᱟᱱᱤ ᱠᱚ, ᱠᱚᱨᱯᱳᱨᱮᱴ ᱠᱚ, ᱚᱱᱟ ᱡᱟᱭᱜᱟ ᱴᱷᱩᱲᱜᱟ ᱢᱮᱱᱛᱮ ᱡᱟᱦᱟᱸ ᱱᱟᱹᱭ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱟ ᱱᱟᱹᱭ ᱨᱮ ᱰᱮᱢ ᱠᱚ ᱵᱮᱱᱟᱣ ᱞᱟᱹᱜᱤᱫ᱾ ᱟᱨ ᱚᱱᱟ ᱰᱮᱢ ᱵᱮᱱᱟᱣ ᱞᱟᱥᱟᱲᱦᱮᱫ ᱛᱮ ᱟᱹᱰᱤ ᱠᱳᱴᱤ ᱠᱳᱴᱤ ᱫᱟᱨᱮ ᱠᱚ ᱢᱟᱜ ᱞᱟᱹᱜᱤᱫ᱾ ᱚᱱᱟ ᱫᱟᱨᱮ ᱡᱟᱛᱮ ᱟᱞᱚ ᱠᱚ ᱢᱟᱜᱽ ᱢᱟ, ᱚᱱᱟ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ᱾ ᱟᱪᱪᱷᱟ, ᱟᱨ ᱱᱚᱰᱮ ᱛᱤ ᱨᱮᱞᱮ ᱧᱮᱞᱮᱫ ᱛᱟᱢᱟ, ᱟᱨ ᱪᱮᱫ ᱯᱩᱛᱷᱤ ᱠᱚᱢ ᱜᱮᱢᱮᱨ ᱤᱫᱤᱭᱮᱫᱟ? ᱠᱟᱹᱴᱤᱡ ᱞᱟᱹᱭ ᱢᱮ, ᱪᱮᱫ ᱪᱮᱫ ᱯᱩᱛᱷᱤ ᱠᱚᱢ ᱜᱮᱢᱮᱨᱮᱫ ᱛᱟᱵᱚᱱᱟ? ᱚᱱᱠᱟᱱ ᱫᱟᱢᱟᱱ ᱪᱮᱫ ᱯᱩᱛᱷᱤ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ? ᱯᱩᱛᱷᱤ ᱫᱚ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸ ᱫᱟᱢᱟᱱ ᱯᱩᱛᱷᱤ ᱟᱹᱜᱩ ᱞᱮᱫᱟ, ᱚᱱᱟ ᱯᱩᱛᱷᱤ ᱫᱚ ᱚᱱᱟ ᱢᱚᱦᱚᱞ ᱨᱮᱭᱟᱜ ᱟᱹᱱ ᱟᱹᱨᱤ᱾ ᱦᱮᱸ ᱥᱮ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱟᱵᱚ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱨᱮᱭᱟᱜ ᱡᱟᱦᱟᱸ ᱟᱹᱱ ᱟᱹᱨᱤ, ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱠᱚ ᱡᱟᱦᱟᱸ ᱠᱚ ᱠᱟᱹᱢᱤᱭᱟ, ᱚᱠᱟ ᱞᱮᱠᱟ ᱠᱚ ᱠᱟᱹᱢᱤᱭᱟ, ᱱᱚᱣᱟ ᱰᱨᱟᱯᱷᱴ ᱠᱚᱯᱤ ᱨᱮ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱪᱪᱷᱟ, ᱟᱪᱪᱷᱟ᱾ ᱟᱹᱰᱤ ᱥᱟᱨᱦᱟᱣ᱾ 2:30টা। এখন আমাদের সামনে বক্তব্য রাখবেন, ক্ষুদ্র বক্তব্য রাখবেন। ᱟᱪᱪᱷᱟ, ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱠᱩᱠᱞᱤ, ᱟᱵᱚ ᱫᱚ ᱟᱹᱛᱩ ᱫᱤᱥᱚᱢ ᱨᱮ ᱵᱚᱱ ᱛᱟᱦᱮᱱᱟ, ᱵᱤᱨ ᱜᱟᱡᱟᱲ ᱛᱟᱞᱟ ᱨᱮᱵᱚᱱ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ, ᱱᱮᱛᱟᱨ ᱫᱚ ᱱᱤᱛ ᱦᱚᱸᱵᱚᱱ ᱛᱟᱦᱮᱱ ᱠᱟᱱ ᱜᱮᱭᱟ᱾ ᱟᱫᱚ ᱟᱹᱛᱩ ᱫᱤᱥᱚᱢ ᱨᱮᱱ ᱦᱚᱲ, ᱩᱱᱠᱩᱣᱟᱜ ᱮᱣᱟᱨᱱᱮᱥ ᱚᱠᱟ ᱞᱮᱠᱟ ᱫᱚᱨᱠᱟᱨ ᱠᱟᱱᱟ ᱟᱵᱚᱣᱟᱜ ᱯᱷᱚᱨᱮᱥᱴ ᱨᱟᱭᱤᱴ ᱤᱫᱤ ᱠᱟᱛᱮ, ᱠᱟᱹᱴᱤᱡ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱢᱮ᱾ ᱟᱪᱪᱷᱟ, ᱟᱵᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱯᱚᱥᱪᱤᱢᱵᱚᱝᱜᱚ ᱥᱚᱨᱠᱟᱨ ᱟᱡᱠᱮ ᱚᱡᱳᱫᱽᱫᱷᱟᱛᱮ DFO-র মাধ্যমে যে একটি টেন্ডারটা হয়েছে, মুগদা ড্যাম পাওয়ার প্রজেক্ট এবং বাঁধমারা পাওয়ার প্রজেক্ট বানানোর জন্য, এটা নতুন কিছু নয়। আপনাদের স্পষ্টভাবে জানিয়ে দিই, আপনারা একটু ভালোভাবে ভাববেন, মনটাকে শক্ত করবেন, শক্ত করে নিয়ে পরবর্তী লড়াইয়ের জন্য মনটাকে তৈরি করতে করতে বাড়ি যাবেন। কেননা আপনারা সবাই জানেন, পশ্চিমবঙ্গের প্রত্যেকটা জেলায় এই সরকার, বিগত সরকার কি করেছে সেদিকে আমি যাচ্ছি না, সেটা করতে গেলে অনেক সময় লাগবে। আমি ছোট্ট পরিসরে একটু বলতে চাই, আজকে পশ্চিমবঙ্গ সরকার প্রত্যেকটি জেলায় এই কাজ শুরু করেছে। কোথাও আদিবাসীদের জমি উচ্ছেদ করা, দক্ষিণ দিনাজপুর আদিবাসীদের জমি থেকে তাড়ানো, উত্তর দিনাজপুর, দক্ষিণ দিনাজপুরে যে ঘটনাটা ঘটেছে, ঘটছে, ᱦᱳᱭ, ᱥᱩᱛᱨᱟᱞ ᱫᱟ, ᱟᱹᱰᱤ ᱟᱹᱰᱤ ᱥᱟᱨᱦᱟᱣ᱾ ᱱᱚᱝᱠᱟᱱ ᱫᱟᱢᱟᱱ ᱫᱤᱥ ᱦᱩᱫᱤᱥ ᱮᱢ ᱠᱷᱟᱹᱛᱤᱨ ᱟᱹᱰᱤ ᱥᱟᱨᱦᱟᱣ᱾ রূপ দেব এবং আসন্ন এই আজ মাসে 29 সেপ্টেম্বর কলকাতার বুকে মুখ্যমন্ত্রীর কাছে, রাজ্যপালের কাছে এই দাবি আমাদের থাকবে। তার সাথে সাথে আমি শুধু বলে যাই, আদিবাসীদের শুধু বন দপ্তর নয়, বনভূমি দপ্তর, প্রতিটি জায়গায় আপনারা দেখবেন আপনাদের জায়গাগুলো মিউটেশন হচ্ছে না, আদিবাসীদের জায়গা। কিছু ধান্দাবাজ সরকারি কর্মচারী আছেন, আপনাদের did mutation case আপনাদের আদিবাসীদের হচ্ছে না। আপনারা এও জানেন, আপনাদের আদিবাসীদের জায়গা অধিকাংশ মৌজায় মিসিং প্লটে যাচ্ছে, মিসিং কেস। এই মিসিং কেস বেশি হচ্ছে আদিবাসীদের অশিক্ষা এবং অজ্ঞতার জন্য। কিছু ধান্দাবাজ অফিসারদের চিহ্নিত করার জন্য আপনারা প্রতিশ্রুতিবদ্ধ হয়ে যান এবং আমরা গ্রামগঞ্জে সব বিভিন্ন সাংবিধানিক অধিকার আছে, সেটা রক্ষা করার জন্য লড়াই জারি শুরু হলো। আপনাদের প্রত্যেককে শ্রদ্ধা, হুলসার জোহার জানিয়ে আজকের সভা এখানে আমরা সমাপ্তি ঘোষণা করছি।